가성비 좋은 숙소 알고 싶은 분들은 지금부터 따라오세요. 햇살 가득 통창에 침구도 너무 푹신한 이곳. 온통 자연드림 식품만 팔고 유기농 음식을 맛볼 수 있는 곳을 갔다 왔어요. 겨울이라고 수영 못하면 안 되죠. 우리 집 공식 물개 첫째가 아빠랑 수영을 하는 동안 친정 식구들과 우리 둘째는 신나게 물놀이. 래시가드 빠뜨린 저는 위쪽 식당이 있는 찜질방에서 잠시 대기했어요. 저녁엔 라이브가 나오는 호프집으로 가서 맥주도 한 잔. 자기 전엔 할머니 생신 축하도 잊지 않았답니다. 10만 원대로 조식까지 즐길 수 있는 이곳은 괴산 자연드림파크 호텔 로움입니다.